ও না, আসামি বার অইছে না, তুমি আসামি কোন কাম করছো? আরে, আমি চুটকি মারি আনি প্যান্ট পাল্টাইছি। চুটকি মারি প্যান্ট পাল্টাইছো নি? কিন্তু দেখা গেছে না। How to change your pant in তাইলে এখন বর্তমানে দেখা যায় না। পা তুলো। আমরা উড়ি উড়ি যাইরাম আর সাকিব ভাই মাঝখানো আটকি গেছে। আচ্ছা, ওকে কোনো ন্যায় কাম হইল না, আমার পোকা। আমরা উপরে দিয়ে যাইরাম আর, তাই না ইয়া? এগু অন্যায় কাজ করা হইছে। এগু, ও ভাই, পানি কই? পানি যাচ্ছে না। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই আমার মনটা খুব ভালা, কারণটা হইল কি, আজকে আমি আইছি কোন জায়গাত? ভাই, একটু তুমি তুলা মারি দেখাইলো। আজকে আমি আইছি হইল গিয়া আমরা ড্রিমল্যান্ড পার্কও। আর ড্রিমল্যান্ডর মাঝে আসলে আমরা মানে হুরুতাইন তো সাইডে যাইতাম না, অনেকে কইবা হুরুতাইন তো লাখান তুমি পার্কও কেনে আইছো। আসলে আজকে আমরা যাইমু হইল গিয়া ওয়াটার পার্কও, কারণ একটা অ্যাকশন ক্যামেরা আমরা ম্যানেজ করছি বা কিনছইন আর কি সালমান ভাই, তারা তো একটা অ্যাকশন ক্যামেরা লইয়া আজকে আইছে, কইছে পানির মাঝে ডুব দিয়া, হুতিয়া, ঘুমাইয়া, উঠিয়া, নাচিয়া একটা ভিডিও করা লাগবো পানির মাঝে। আর আজকে আমার লগে আছইন হইল গিয়া সালমান ভাই, সালমান ভাই। আর পিছে আছইন হইল গিয়া আমরা ড্রামা স্টার এলটিডির সিইও সাকিব তালুকদার। সো, কিতা অবস্থা? আসসালামু আলাইকুম গাইস, কিতা অবস্থা? হয়তো আমরা আইছি ড্রিমল্যান্ড হুট করি, আমরা প্ল্যান হয়ে গেছে। আর তো আইছি আমরা চুটকি লাগে, আমার ব্লগ তো আর চুটকি চুটকি আইছি আমরা। কিন্তু তোমার ব্লগ চুটকি চুটকি আইলো, আমরা চুটকি চুটকি আইছি না। তুমি এখন চুটকি দিয়ে ভিতরে যাইবা কি? আচ্ছা, চুটকি দিয়ে ভিতরে যাইতাম না। একটা জিনিস খেয়াল করা যাচ্ছে ভাই, আমরা যে দোকানো যাই না, এখানে 12 ঘন্টা হইতে ফিক্সড হয়ে যায়। এখান থেকে। ও একবারে বাস্তব, কিন্তু কক্সবাজার গেছি মনে হয় 3-4 ঘন্টা, মানে, প্ল্যান করিয়া। 3-4 ঘন্টা আজকে তো আমরা কোনো প্ল্যান না, খালি কালকে রাতকে হঠাৎ করে একটা সময়, দুইটার সময় কল আইছিলাম, কল আইয়া কইছি আজকে ড্রিমল্যান্ড আইছি। আচ্ছা, আজকে ড্রিমল্যান্ড আইছি। আর এখন কাহিনী হইল গিয়া যে আমরা টিকিট যতটুকু জানতাম আগে 300 টাকা করিয়া বা 400 টাকা করিয়া, এখন লেখাও আছে 500 টাকা, 500 টাকা করিয়া। আর আইলে অবশ্যই মাস্ক লইয়া আইবা, নইলে মাস্ক আইয়া কিনা লাগবো। কারণ একটা একটা করে মাস্ক লাগে। মাস্কর ব্যবসা কিন্তু খুব ভালো। আর এখন চিন্তা আছে মাস্ক লইয়া বই দিম। একটা যারা যারা জবর ভাবে আছইন না নি, জব পাইরা না, তারারে কইরাম, ওটা পার্কও বা মনে হয় রেস্টুরেন্ট হলো, বারে কইবা যে রেস্টুরেন্টও গেলে আপনার মাস্ক ছাড়া ঢুকতে পারতা না, বা পার্কও গেলে ঢুকতে পারতা না, কই আপনারা ব্যস্ত পারবা আমারে। তো যাই আমরা। ডিসকাউন্ট দিয়া বইতে। ওকে। সো গাইস, আসলে কিতার লাগিয়া বেশি টাকা নিছইন আমি এখন বুঝতে পারলাম, কজ হইল গিয়া আমরা আগে, কারণ আমরা ড্রাই সাইডে ঢুকছি, দেন যাইমু হইল গিয়া আমরা, আমরা চাইলে ওখানে ঘুরতাম পারমু, ঘুরিয়া দেন যাইতে পারমু যে ওয়াটার পার্ক। ও, এখন আমরা চাইলে হইল গিয়া আউটসাইড ঘুরতে পারমু, আউটসাইডও যাইতে পারমু। আর কি পুরাটা টোটালি হইল গিয়া 500 টাকা, 500 টাকা হইলে আপনার পুরা টোটালি ও সাইড, ও সাইড, দুই সাইড গিয়া মানে আপনারা ঘুরিয়া আইতে পারবা। বেশি ইউজ করে। ইউজ করে, মানে আপনারা লাখান হুরুতা যারা আছইন তারা আইতে পারেন। আর আমরা তো বড় মানুষ, বড় হয়ে গেছি, এখন আমরা ও সাইডে যাইমু। দেন ওয়াটার পার্কেও যাওয়ার বাদে পুরা এনজয় হইব, মজা হইব। সো লগে তো লাস্ট পর্যন্ত ভিডিওটা দেখবা অবশ্যই। সো গাইস, এই মুহূর্তে আমরা ওয়াটার পার্কের ভিতরে ঢুকে গেছি, আপনারা দেখতে পাররা। আর একটু পরে রাইড স্টার্ট হইব। আমরা পিছে হইল কি তাইন তাইন কাপড় বদলানির লাগি গেছেন। তুমিও গেছো, তোমার আচ্ছা, এখন তো ড্রেস আপ দেখা যার, তোমার কিতা আছে, কত সময় দেখবো কিতা আছে। আর আমি আসলে বদলানি লাগবো, কজ পানিত ভিজলে কাপড় অবশ্যই চেঞ্জ করা লাগবো, বাট আমার ইচ্ছা নাই আসলে চেঞ্জ করার, বাট চেঞ্জ বাধ্যগত করা লাগে, বাট দেখি ট্রাই করলাম বালা কিছু দেওয়ার। আর দেখি ভিতরে কই, সালমান কই? আচ্ছা, তোমার লই আমরা বনা আছি, বাড়ছিলাম তোমার। তোমার বাড়ছিলাম, বাড়ি। ও না, আসামি বার হইছে না। আসামি কোন কাম করছো? আরে, আমি চুটকি মারি আনি প্যান্ট পাল্টাইছি। চুটকি মারি প্যান্ট পাল্টাইছে। কিন্তু দেখা গেছে না। How to change your pant in cloth changing room. So, এটা অন্য কারোর ব্লগও কোনোদিন এইরকম ফুটেজ পাইতা না। আর আমরার ব্লগও পাইবা। কারণ আমি যাই ভিতরে, নাই তাই গিয়া বদলে বদলে যাই। সো গাইস, এই মুহূর্তে সকল বং বাং সব শেষ হয়ে যাবো আমরার। কারণটা লাগি আমরা পানিত নামি যাবো, আর পানিত নামি নিলে আমরা মেকআপ উকআপ সব ছুটি যাব। আর মেকআপ উকআপ ছুটি গেলে তো বুঝে আমরা কিলাখান লাগবো। আর আমরা মূল কথা হইল গিয়া খালি জাস্ট অ্যাকশন ক্যামেরাটা লইয়া যাইমু। আর অ্যাকশন ক্যামেরা লইয়া যাওয়ার কারণটা লাগি পানি। আর আমার ক্যামেরাটা এখন তইয়া যাইম গিয়া, আমার ক্যামেরাটা এখন তইয়া যাইম গিয়া, কজ পানির মাঝে নামলে এই ক্যামেরা দিয়া টাটা পড়ি যাব, কারণ মেঘর মাঝে নামতে নামতে অলরেডি বরবাদ করি ফালাই দিলাম আমার ক্যামেরা এগু। যেন যাই না মেঘ। সো আজকে আমি চিন্তা করছি ক্যামেরা এখন এগু লকারের মাঝে তইয়া, দেন আমরা অ্যাকশন ক্যামেরা লইয়া নামবো, যাতে পানি না ঢুকি আর ভিডিওটা সুন্দর করি হয়। আর জানি না অ্যাকশন ক্যামেরা থেকে কিলান দেখা যাইব বা সুন্দর দেখা যাইব কি যাইতো না, বাট ট্রাই করমু। আর এখন ক্যামেরা তইয়া যাই গিয়ে, দেন আমরা অ্যাকশন ক্যামেরা দিয়ে জায়গা ভিডিও করিয়া সব এনজয় টেনজয় করিয়া, দেন কিতা করমু, আইয়া আবার আমার ক্যামেরা বার করিয়া ক্যামেরা দিয়ে ফুটেজ লইমু, খাওয়া দাওয়া আরও ঘুরানি রইছে আমরা সব করমু। আর কিতা দেখা যাক। আর তুমি ভিডিও করা আরম্ভ করছো নি? আচ্ছা, যাই হোক, এখন আমরা ক্যামেরাটা রাখি, আর দেন দেখি অ্যাকশন ক্যামেরার অবস্থা কিতা। এখন লাগছে উড়াল মারি আমি যাইরাম গিয়া। মাঝখানো বাড়ি খাইছি রে ভাই, মনে অইছে কই থাকি কই যাইরাম আমি। আল্লাহ বাঁচাইছে। কই দি শেষ, আমার মউত অই গেছে। যে রিক্সি ভাই তো। সেই ডর লাগছে রে ভাই, না যদি কেউ 14 বছরর নিচে একেবারে ইনো উঠতে দিন না জানি, জীবনেও না, হার্ট অ্যাটাক। Heart attack, কেন? তোমার ফিলিংস কিতা? ভাই, যতবার ইনো করমু খালি অত আনন্দ লাগবো, এছাড়া ডর নাই না, আমার। আনন্দ লাগবো, আমি কাহিনী কই, আমি যে সময় মাঝখানো রেকর্ড পানি মারে না নি, ওকে? আমার মুখো মারিচ্ছে পানি ডাইরেক্ট, বুঝছো না? লাগছে আমি উড়াল মারি, ওরকম বাড়ি খাইছে, খাই উপরে উঠি গেছি। কইছি শেষ, আইজ নাইলে, নাইলে রাজি হইছি। ভাই, তুমি একবার উঠো, বাদ বাদ, উঠে দেখি তোমার এখন অত সময় আমরা ভিডিও করছি, সাকিবে ভিডিও করছইন, এখন সাকিব তুমি যাও। আর তো ক্যামেরা দাও। All the best. Action camera. ওই লো দাও, তোমার অনুভূতি জানাইও, কি লেখা? ওকে। ওকে। যতদিন জানছি সাকিব ভাই খুব বেশি ডরায়। তো গাইস, কাহিনীটা অইলো গিয়া যে আমরা এই ক্যামেরা লইয়া তো পানিত আমার টোটালি রিস্ক অই যায়। তো action camera use করছি, but action camera, একটার ক্যামেরা তেমন একটা বালা কোয়ালিটির নায়, বুঝলাম না আমি। সেটিং করতে পারেন না। যদি ইউজ করার পসিবল অয়, এগুর ফুটেজ ইউজ করমু, কজ পানির যা ফুটেজ আছে, আমরা কিন্তু সব রাইড মারিছি already, but footage লইতে পারছি না। লইছি আর কি, বাট এই কোয়ালিটি আমার কাছে তেমন একটা বেটার লাগের না। দেখি ইউজ করি কি করি না জানি না। তো এখন সাকিব উপরে যাইরা দৌড়াইয়া, আর আমরা এখন নিচ থাকি ভিডিও করমু। ভাই, আজকে এনজয় নি ভাই? সেই লেভেলর এনজয়, বুঝাইতে পারলাম না, বাট এনজয় কিন্তু সেই। আচ্ছা ভাই, এনজয় কিলাখান করইন? ওলা তুমি কও। তোমার রাতাগুলো ব্লগো আস্তা দর্শক অকলে দেখছইন, অডিয়েন্স অকলে দেখছইন যেনে তুমি আমার একটা ইসলা এনজয় কিলাখান কররায় ভাই। এখন ভাই তুমি এনজয় করো, তুমি এনজয় কিলাখান করো? এনজয় কররাম অইলো গি আমি, আমার রাইড চলি, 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 চলি এনজয় কররাম। উপরে থাকি নিচে নামরাম, উপরে থাকি নিচে। অন্যর মাঝখানো এনজয় যায়। অয়, সব থাকি বড় কথা অইলো গিয়া কিতা জানো নি? ইনো চাইর তালা বাইয়া উঠা লাগে। চাইর তালা বাইয়া উঠিয়া নামতা হেরান লাগি যিবো। বাদে আর কয়জনর ইচ্ছা অইবো যে আর একবার নামার লাগি, ও দোকা পুরা চাইর তালা, ও সাকিব দেখা যার। এখন তাইন আইবা। আর সাকিব আইবা দেখি আমরা ন পজিশন লইয়া উবাই। উবাইয়া দেখি তানর দৌড় কতখান। আমরা উড়ি উড়ি যাইরাম আর সাকিব ভাই মাঝখানো আটকি গেছে। আচ্ছা, ওকে কোনো নিয়ে আগে কাম হইল না, আমার মুখা। আমরা উপরে দি যাইরাম আর তাইন আইয়া। ইগু অন্যায় কাজ করাইছে। ইগু, ও ভাই, পানি কই? পানি যাচ্ছে না। পানি আওয়ার আগে আমি আইছি। রকেট লাগাইছি। আইয়া ও জায়গা আচ্ছা, ও কিতা করলো? আমি তো পুরা রিক্সে আসলাম। আমি রে ভাই, যে জোরে খাইছি অনো। তুমি খাইছো তো। গাইস, ইয়া, ও খাল তো গেছে কিন্তু। আমার খাল গেছে কিন্তু। আমি রে ভাই। গাইস রে, ওখানে খালি খাইছে, খাল হয়ে গেছে আমার। আমার খাল গেছে গিয়া। আমি তো পাইছি খুব বেশি। তো এই জায়গাটা আচ্ছা, তো ঠিক হইছে না, ও যেন পানি ছাড়িয়ে আইলো না, না পানি শেষ হয়ে গেছে তারা। না, পানি শেষ হইতো না। তো কাহিনী অইলো গিয়া জানি না, পানি কেনে জানি মনে হয় বন্ধ হয়ে গেছিল। সাকিবে মাঝখানো আটকি গেছে না, পাও খুব দুখ পাইছি। এই রাইডটা চললে মাস্ট বি আপনারা পাও সময় উপরে রাখবা, নিচে রাখবা। নিয়ম দেখাই তো গায়া। নিয়ম দেখাই দিই। দেখাও। তাই নিজেও বাড়ি খাই, তাই নিয়ম দেখাই না। ওখান আমি খাই গেছি, ওলা, ওলা। ওলা নিজে, পাও তুলা রাখতে। ওলা, ওলা পাও। হয়, পাও যদি লাগাই থাকে, ওকে। ওকে। দেন আমরা সবচেয়ে বড় রাইড মারিছো, কিতা অনুভূতি কিতা? অনুভূতি? ভাই, এরে। সবচেয়ে বড়টা মারছো। ভাই, অনুভূতি আমি কইলাম, আচ্ছা, অনুভূতিটা লও। অনুভূতি অইলো গিয়া, এখন পর্যন্ত ইন্দা জয়বার নামছে, এবার নাকে দি পানি আইছে, জয়বার নামছে। চলে রে ভাই, যে চলে। চলে। আমাইলো না। তুমি মানুষ না, তুমি চলো। নাকে দি আমাই গেছে, সো, ইনো মাঝে সবটাই মজার রাইডটা কিন্তু একটা গোল। হ্যাঁ। গোল বেলুনের ভিতরে। ও রাইডটা সেই লাগে, সেই। এর আগে মনে হয় বহুত বার মারি আসছি। কাইন্ডলি হেরান লাগি গেছে, চাইরবার উপরে থাকি উঠিয়া নামিয়া আসছি। মানে অবস্থা পুরা খারাপ, চাইরবার না আরো বেশি অইবো। বেশি। ইগু একলাও চাইরবার মারছে, আর বাকি গুন তো আরো উঠিয়া তিনবার চাইরবার মারছে, পাও দিয়ে বেদনা করে। এখন ও ক্যামেরা আন্না নি, অনুভূতি টাঙ্গাল লো। ওই, এখন অইলো গিয়া সাকিব উপরে যাইরা। আমি যাই। যাও, all the best. অনুভূতি লইব না। ভাই, আমার অত বেশি ভালা লাগে না, আমি আবার যাই। যাও, যাও, আবার যাও। না, এখন না, তুমি বল। সো গাইস, এখন আমি একলা একলা নিচে আছি। আস্তা পানিত নামাইলিমু কিন্তু আমার ক্যামেরা। এখন অলরেডি পানিত আছি। আর আস্তা পানিত নামাইলিমু, পানিত নামাইলে সব শেষ। আর ব্লগও কিচ্ছু, কোনো ব্লগ আইতো না। তো গাইস, আমরা সাকিব সালমান ভাই এইরা। সিং না গেছে। একটু পরে ইনশাল্লাহ বার অই যিবা। সেই। আর এখন বার অইবা। এমনি ওখানে আটকাই লিতাম, দেখি আটকাই লিতাম। ও বইলাম। মাল লইয়া পড়বা। কে দেখছে? আচ্ছা, ওকে দেখা যায় না হলো। হয়, হয়। পানিটা খুব ক্লিয়ার, অনুভূতি কিতা তোমার? অনুভূতি তো ভাই সমান, আমার খালি বারবার ইচ্ছা অর খালি একটা পাঁচ তালা আমার খাওয়াবেন না। একটা অনুরোধ করি, মানে একটা লিফট দিলে খালি ওটা টিউব হয়েছে তাহলে বই আমরা নয় আটিয়া আটিয়া যাইমু, লিফট গুলো খুলতে খুলতে আর ওপেন করতে করতে আমরা গিয়া 200 400 করে না, ইগুন খালি ওগুলার লাগি নিও, খালি নিও, খালি নিচে নামবো আর উপরে উঠবো, খালি ওগুলার লাগি। বুঝছি। ওলা নাইব। সো যাই হোক, এটা একবার আবার দেখাইলিছি, আর ইন থাকি বারবার দেখাইন দরকার নাই। অ্যাকশন ক্যামেরা যতটা পসিবল হয় লাগাইমু আমরা। আর এখন দেখি আমরা ও সাইডে অন্য রাইডে যাই, অন্য রাইড কিরকম হয় দেখি, নাকি তা? সো গাইস, আমরা ইনো যয়টা রাইড আছে, সাকিব ভাই একটু দেখাও। ইনো সব রাইড চলা মোটামুটি শেষ। এখন কথা অইলো গি, ইনো ক্যামেরা লইয়া হামানি যায় না, কজ ই ক্যামেরাত পানি হামাইলে ক্যামেরা নষ্ট। অ্যাকশন ক্যামেরা দি কয়টা মানে ফুটেজ লইছি, বাট ইগুলা জানি না কোয়ালিটি ফুল অইলে ইউজ করমু আমরা, না অইলে তো ইউজ করার কিচ্ছু নাই। এখন আমরা যাইমু গি ও সাইডরটাত, আপনারা দেখতে পারবা। সো ও সাইডরটাত যাইমু, আর নিচ থাকি ক্যামেরা ধরা অইবো অকটা, কারণ অ্যাকশন ক্যামেরার উপরে এখন আমরা পুরা ডিপেন্ড নায়, কজ কিছু সেটিংও হয়তো বেড়া আছে। তো যাই হোক, এখন হগুত যাইমু, আর হগুত যাওয়া বাদে নিচ থাকি আবার কেউ ফুটেজ লইবো, আবার কেউ নামবো, কেউ ফুটেজ লইবো, কেউ নামবো। আর ইনো আরো লইয়া মানে, but R possible না, ইনো চাইর তালা বাইতে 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 এই অবস্থা খারাপ, লিফটও নাই, কিচ্ছু নাই, ইনো অতখান জাগা কিলান উঠতাম কউক্কা চাইন। আর ইনো এগু আছে দুইজন তিনজন বওয়া যায়, মানে একটা আছে না দুইজন তিনজন, এগু বইয়া তুলাত লাগলে মাথা উঠা বেদনা করে, ও আগ গর্দনা উর্দনা কত 10 কেজি অইবো? 10 কেজি অইবো এগুর ওজন। তো যাই হোক, এখন আমরা অন থাকি যাই গিয়া, আর অগুত যাই, অগুত যাওয়ার বাদে আপনার লগে দেখা অইবো। সো লগে থাকউক্কা, stay with us. Waterfall, waterfall. অনুভূতি কিতা? অনুভূতি, আগে খালি নাকে দিয়া মাইতো, এখন কানে দিও মার। অনুভূতি নাকো জ্বলে রে ভাই, খুব বেশি। নাকো খুব বেশি জ্বলে, আর এখন আমরা সামনে যাই আর গেলে দেখো। ভিডিওটা করি। সো গাইজ, আমরা এখন আইছি সুইমিং করার। তোর অনুভূতি কিতা ইগু? এখন আছি আমরা লাগি কক্সবাজার। কক্সবাজারে ফিল না তাই। কয়দিন আগে কক্সবাজার গেছি, কিন্তু আমরা কিন্তু পানিত নামছি না, খালা অইছে করি আর মেঘর কারণে। সো আজকে পানিত নামবো। পানিত নামবো। তো অকটা চলাত, মানে, অকটা যাত্রানিত যাইরাম, ফিল্ড যাইরাম। আপনারা লগে থাকউক্কা আর ভিউ দেউক্কা, আমরা এখন on stand by stand খাড়া করি থইয়া যাইমু। আমার কাছে তুমি মানে সাত রাজার ধন, আমার কাছে তুমি মানে অন্যরকম, আমার কাছে সো গাইজ, আমরা যে ফিলর লাগি আইছলাম, মানে, মনে করছিলাম কক্সবাজার লাখান ঢেউ দিব, নাকে মুখে পানি হামাই দিব, আসলে ইতা সব কাল্পনিক আছলো, কিচ্ছু অইছে না। ঢেউ দিছে, আমরা ঢেউ দিছে, আমরা জাগাত রইছি, এখনো জাগাত আছি। এখন নামলাম অত সময় ক্যামেরা গোছাইয়া, পানির ঢেউ শেষ। এখন আর কিচ্ছু রইছে না, আর তো কিচ্ছু রইছে না। আর শেষ, আমরা সবটা খাই দিছি। সব খাওয়া সব শেষ। পানিত নামা শেষ, সব করা শেষ। টানের দিকে। আর এখন আমরা অইলো গিয়া ড্রিমল্যান্ড থাকি আস্তে আস্তে বাড়ি যাইমু। সালমান ভাই পেটর ভুকে, পেটর বেদনা আরম্ভ অই গেছে। সো আর ড্রিমল্যান্ড না, পেটো জুয়া পাই গেছে, বাঘা পাই গেছে। ভিতরে টাকা দিত না, সালমান ভাই ফেলে দেওয়া ঠিক। তাই কিতা? আচ্ছা, যাই হোক, এখন কাহিনী অইলো গিয়া যে ই ভিডিওগুন খালি মিক্স অইবো, কে কোন ক্লিপ নিবো কিচ্ছু জানি না, আমি না ভিডিও দুই তিনটা অইতা। সো, যাই আবার ওটা আগে ঠিক করি করিয়া যাই গিয়া। আমরা কিন্তু খুব এনজয় করছি, বাট আপনারা এনজয় দিতে পারছেন না, এখন আমি জানি, কারণ হওয়া লাগতো না। সো, চলো। তো আমরা ইনো মনে হয় 5 মিনিট দিছে না নি? 5 মিনিটও লাগে মনে হয়, কিতা ওগু ছাড়িয়া দিছিল, কিতা ঢেউ? ও, কিতা কাল্পনিক ভাবে ঢেউ আয় আছে। ও ঢেউটা ছাড়িয়া দিছে। এগোর থাকে ঢেউ অইলো গিয়া, আপনারা যদি মনে লাগে পানিত নামিয়া বড় কিছু দিয়ে ঠেলা মারেন, তাকে জোরে ঢেউ আয়। আর এই ঢেউ নাম ওয়াটারপ্রুফ। আর এখন তো মানুষ কম, তার লাগি না নি 5 মিনিট দিছে। আর মানুষ যদি বেশি থাকতো, অইলে বেশি থাকতো, তাইলে অনেক সময় দিত হয়তো। হয়তো বা অনেক সময় দিত, বা আজকে তার লাগি আমার কাছে ভালা লাগছে না ওয়েভ পুলটা, আসলে কথা। আর তারা মানে খুব সীমিত আকারে, মানে ও যে খালি যাইমু, তো এক টিপা মারি পানি ছাড়িয়া করোনা তো লাগে সীমিত আকারে ছাড়িয়া দেওয়া হয়েছে। ও তার লাগি। বাকিগুলো চলছে, মজা লাগছে, বাট কোনো মজা লাগছে না। তবে আমরা এনজয় করছি মোটামুটি, খারাপ না। হ্যাঁ, আমরা করছি। আপনারা আর কতটুকু করতাম পারছি তা। আসলে ক্যামেরা হ্যান্ডেলিং সবটাই করছি। তবে অ্যাকশন ক্যামেরার ফুটেজগুলো পাইলে কিন্তু তারা এনজয় বাট করতে পারে। অ্যাকশন ক্যামেরা ফুটেজ যদি ইউজ করা পসিবল হয়, তো ইউজ করলে সুন্দর লাগবে আপনার কাছে। আর নইলে তো আমরা তিনজন বিচ্ছি, এখন তিনজন বিচলে ক্যামেরা, এই ক্যামেরা তো বারে রাখা লাগবো, তো ক্যামেরা বারে রাখার লাগি একটু প্রবলেম পড়ে গেছে। অটাউ আর কি। আর অ্যাকশন ক্যামেরা কতটুকু কোয়ালিটি দের আল্লাহই জানেন, সেটিং বেটিং আমরা করতে পারছি না ঠিক মতো। তারপর আমরা ট্রাই করমু এডিট বেডিট করি কুনু লাখান সুন্দর করা যায়। আর এখন আমরা বারোই যাই অন থাকিয়া, বারোইয়া দেখি ড্রিমল্যান্ড থাকি বিদায় লইলে, বিদায় লইয়া বারে গিয়া কিছু করা গেলে করমু। So let's go. So guys, দেখতে দেখতে আমরা মানে ওয়াটার পার্কর কিতা কইতে, ওয়াটার পার্কর মোটামুটি সব রাইড চলা শেষ। আর এখন অনো যে জাগাত কাপড় বদলাই না আর কি, ও জাগাত কাপড় বদলাইছি। দেন এখন হকলতা আটানিয়র, হয়, আটানিয়র, আটাইয়া দেন অন থাকি বারইয়া যাইমু, বারইয়া বুঝলাম না কিতা, পেটর ভুকে এখন মাতার না, ভাত খাওয়া লাগবো। ভাত না খাই যাচ্ছে তো খাওয়া লাগবো এখন গিয়া। সো দেখি বারই অন থাকিয়া, ড্রিমল্যান্ড থাকিয়া বারইয়া গিয়া দেখি কিতা খাওয়া যায়। আর কিন্তু আসলে সবথেকে কষ্ট লাগে ভাই বইয়া গিয়া উঠা উপরে, উপরে থাকি উঠিয়া নামতে আরাম লাগে, বাট উঠতে খুব কষ্ট। আর ইনো আসলে পাও খুব দুখানি যায়, ও রাইডটা চললে, উপরে রাইডটা একবারে লাল দেখতে দেখা যায় ওটা, এগু চললে খুব কষ্ট হয়, কজ উপরে উঠা লাগে, দেন নিচে আওয়ার সময় যদি পাও আপনে উপরে যদি না তুলেন, খুব জোরে বাড়ি খাইবা। সো বারবার কইরাম, ই জাগা থাকি নামলে পাওটা উপরে তুলিয়া নামা লাগবো। ওকে, দেন আমরা তাই বারোই, বারোইয়া দেখি কিতা করা যায়। সো গাইজ, আমরা 25 টেকা দিয়া টিকিট লইছি অইলো গিয়া your 3D movie দেখার লাগি। আর এখন আছি 3D মুভির যে রুম আর কি, রুমর ভিতরে। মানে এটা জল লাগান লাগে, সিনেমা হল লাগান। সিনেমা হল লাগান লাগে। একটা সিনেমা হল লাগান। আর সিনেমা হল আহর দেখা। আমিও গেছি না, বাট ছবিত দেখছি যে বাট লাগের সিনেমা হল লাগান। আপনারে পুরা রুমটা দেখাই। সিনেমা হল ওটা তো সিনেমা হল। মানে কুনু একটা শব্দ অইলে লাগে অনেক বড় একটা আওয়াজ অয়, ডর করে। একটা টুঙ্কা মারতে অইলে মানে আওয়াজ অয় যে বড় করে। অখন আমরা মাথার সাউন্ড তো দেখা, মাথার সাউন্ডটা বুঝা যাইবো, ইলাখান কিতা সাউন্ড আইবো। মানে ই জাগার রুমটা এমন ভাবে বানাই, মানে বাম বামি, বাম বামি করে। মানে আমরা কত সাউন্ড জায়গা বার অইবার মানে কুনু জাগা নাই। জাগা নাই, আমরা ভিতরে বন্ধ, এখন আমরা মাত বারবার রিপিট অর, বারবার রিপিট অর। জিনিসটা আরো ভয়ানক, বারার মাত কুনু ভয়ানক সময় লাগে। ভিতরে হামাইতো না। এরপরে আমরা অলরেডি কয়েকটা দরজা অতিক্রম কইরা ইখানো আইছি, কয়েকটা জাগা ঘুরাইয়া আইতে অইছে এই রুমর মাঝে। ইয়েস, সো যারা আইবা অবশ্যই বসে আইবা। আর দেখার পরে, মুভি দেখার সময় মেবি ভিডিও করা যাইতো না, দেখার পরে ফিলটা করবো আর যদি করা যায় তাইলে করবো আমরা। হয়, আর কিরকম লাগছে? ডেঞ্জারাস, বান্দরে ইটা মারবো, সব বুঝিয়া পড়ি যাবো লাগে। অত একটা আসলে আপনারা ফিল পাইতা না, কারণ একটা মানে গ্লাস একটা দইব দিলে তখন জিনিসটা আরো রিয়েলিস্টিক লাগবো, বাট একটা আপনারা বুঝাইতে পারতাম না। সো আগে দেখিলে, দেখার পরে আপনারা কইরাম কিলান আমরার কাছে লাগছে। আসলে আমি ট্রাই করছি ক্যামেরাত বুঝানির লাগি, বাট ক্যামেরাত বুঝা যার না, বাট চকুত লাগাইলে লাগে যেটা দেখাইছে আপনার লাগে রিয়াল, সাপে আইয়া চকুত মারি দের, বান্দরে ইটা মারি দের চকুত, মানে রিয়াল লাগে, সেই লাগে। যারা যারা আইবা অবশ্যই, হয়, অবশ্যই, অবশ্যই আইবা। ড্রিমল্যান্ডের এটা মিস করিয়া যাইবা না। হয়, অবশ্যই, অবশ্যই এই মুভির এটা মিস করিয়া যাইবা না। সো এখন আমরা বারোই যাই, আর বিস্তারিত বারোই মাতরাম। সো গাইস, আসলে ইনো মুভিত সেই লাগছে। আসলে গ্লাসটা যদি না ফিন্দইন, তাইলে আপনারা 3D মুভির ফিলও পাইতা না। অনো 9D movie আছে, এগু জানি না আরো কত ডেঞ্জারাস অইবো। সো খুব মজা লাগে আসলে জিনিসটা। বিশেষ করি যদি গার্লফ্রেন্ড ফ্রেন্ড লইয়া আইন যদি 9D movie দেখার, তাইলে মনে করিলাউক্কা দেখিলিছইন আজকে। আবার গার্লফ্রেন্ড ওইটা খাইবা নিজে। সে মজা অইবো যদি লইয়া আইন। তো যাই হোক, এখন অইলো গিয়া আমরা সালমান ভাই রোলার কোস্টারর টিকিট লইছইন। আর একলা একলা একটা ইচ্ছা করিয়া। না, না। ভাই, আমি এরে কতবার রিকোয়েস্ট করলাম, ভাই, আইও রে ভাই। না রে ভাই। না, আইও রে। আমি কই ভাই, এক অইলো কি খালি পেট, আর দুই নম্বর অইলো কি ভাই, আমি ভাই, জানো নি, একদিন উঠিয়া না, টুট কাটছি, বমি করিয়া কান্দিছি, আমি কইছি, "না ভাই, লামাইয়া দেও আমারে, আমি আর না যাইবো।" ও সাকিবর কথার উপরে আমারও ডর হামাই গেছে, আর আমারও বমি বমি করে যদি আমি জীবনে নাই রে। কুনুদিন যদি Dreamland park roller coaster কুনু না পাও, মিস করিও না। মিস করিও না। আচ্ছা, দেখা যাউক, এখন তুমি দাও, আর তুমি দেখো কতখান না চিল্লাইয়া থাকতে পারো, আমরা মজাটা লইমু। So let's start, so let's go. ও স্পিড বাড়বে ভাই নামতে সময়। না, না। লাগে চলের নাই। ও কিতা কইন? সো গাইস, 60 টেকা অইলো গি ইনো টিকিট, কিন্তু কাহিনী অইলো গি মাত্র এক রাউন্ড, মাত্র এক ঘুরা দিবায়, 60 টেকা দিয়া যাইতে 30 সেকেন্ড লাগে না। আমরা মনে করছিলাম কিমান কয়েকটা ঘুরা ঘুরা দিবা, 30 সেকেন্ড অইবো টোটাল ভিডিও, তো আপনারা দেখছেন। গাইস, কিচ্ছু নাই, ইনো কুন্তা নাই, খালি বইবা, কিচ্ছু নাই, বুঝছো নি? একবার দেখলাম জুরে গেল, আর কুন্তাও নাই, কুনু ডরও লাগছে না, তারা মাঝে ছিল না। আমি বুঝছিলাম না কত চক্কর দইব, কত রাউন্ড দইব, কি একটা এক্সাইটেড, আমরা হামাইছি না ডরাইয়া। মানে মাত্র এক চক্কর, এক চক্কর তো কিচ্ছু নাই। বাট আমার কাছে লাগের অইলো গিয়া, মনে অইলো গিয়া যদি কয়েকটা চক্কর একলগে অইতো, কয়েকটা চক্কর একলগে অইতো, তখন লাগের জালিয়াতি অইছে। মজা অইবো, ইনো জালিয়াতি অইছে যার। নাইলে আমরা ইলা ডরাইবার তো পুরা নাই। না। আচ্ছা গাইস, আপনারা তো ই ভিডিওটা দেখবা, দেখবা আমি পুরা রাউন্ড মারছি না, আমার কাছে লাগছে এক মুখা গেলাম আর ইয়া না। না, না, পুরা রাউন্ড মারছো, বাট কথা অইলো গিয়া, এগু যেহেতু ভিডিও করলাম যে ড্রিমল্যান্ডর যদি কেউ দেখিয়া থাকইন বা যত মানুষ অউক্কা জানি না, 60 টেকায় কিতা এক রাউন্ড নি, যদি 60 টেকা এক রাউন্ড না অয় আর 60 টেকা এক রাউন্ড নেইন, তে ই বিচারটা আপনার কাছে রইলো। তো গাইস, দেখতে দেখতে আমরার ব্লগ অইলো গিয়া পুরা শেষ পর্যায়েও, যতটুকু পারছি আপনারারে মজা দেওয়ার দিছি, বাট আমরা মজা করছি একটা আসলে সিরিয়াস বিষয়। আমরা সেই মজা করছি অইলো গিয়া পানির নারী না, পাঁচতলা উঠতে উঠতে বইতে বইতে তা মানে ত্যক্ত অই গেছি আমরা। তো যাই হোক, এখন আমরা অন্তত আস্তে আস্তে বারোই যাবো, বারোইয়া খাইয়া দাইয়া বাসাত যাইমু গিয়া। আর ভিডিওটা আমি ধরি আর তুমি এন্ডিং ধরো ভাই। আচ্ছা, ওকে। আমার বড় ইচ্ছা। হ্যাঁ, এখন এন্ডিং দেও। ওকে। সো গাইস, দেখতে দেখতে আজকের ব্লগটা আমরা একবারে শেষ পর্যায়ে আইছি। তো অত সময় পর্যন্ত যারা যা ফলা থাকি লাস্ট পর্যন্ত দেখছেন, তাদের thank you so much. আর দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গা। তত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।